everyone, CNC Milling లో మనం 10th టాపిక్ లో ఉన్నాం. సో 10th టాపిక్ వచ్చేసి ఏంటంటే కంట్రోల్ ప్యానల్ లో మోడ్స్ ఆఫ్ ఆపరేషన్స్ గురించి అన్నమాట. సో అసలు కంట్రోల్ ప్యానల్ లో ఏముంటుంది ఏంటి అనే దాని గురించి ఉంటుంది. సో కంట్రోల్ ప్యానల్ అనేది ఇలా ఉంటుంది. సో ఏ కంట్రోలర్ అయినా సరే దానికి స్క్రీన్ అలాగే సాఫ్ట్ కీస్ ఉంటాయి, కొన్ని తర్వాత ఆపరేషనల్ కీస్ ఉంటాయి ఇక్కడ. అండ్ ఇక్కడ మోడ్స్ ఆఫ్ ఆపరేషన్కి సంబంధించి ఇక్కడ కింద ప్యానల్లో మళ్ళీ ఇక్కడ సెపరేట్గా ఉంటుంది అన్నమాట. సో ఇక్కడ పైన ఉన్న దాంట్లో XY ఇక్కడ కోఆర్డినేట్స్ అనేది ఉంటుంది. సో ప్రోగ్రామ్ సెటప్ మొత్తం దీంట్లో ఉంటుంది అండ్ మిషన్ ఆపరేటింగ్ మొత్తం దీంట్లో ఉంటుంది. సో దీంట్లో ఈ బటన్ వచ్చేసి మెయిన్గా మోడ్ సెలెక్షన్ ఇది. అండ్ ఇక్కడ ఈ పాయింట్ వచ్చేసి ఏంటంటే ప్రోగ్రామ్ కీ అనమాట. సో మన ప్రోగ్రామ్ ఒకసారి ఇచ్చిన తర్వాత దాన్ని చేంజ్ చేయకుండా ఉండడానికి ఈ కీతో లాక్ చేసుకోవచ్చు. అండ్ పవర్ ఆన్ పవర్ ఆఫ్, ఎమర్జెన్సీ బటన్, సైకిల్ స్టార్ట్ అండ్ స్టాప్. అండ్ ఇవి వచ్చేసి ఎక్స్ పాజిటివ్ నెగిటివ్, వై పాజిటివ్ నెగిటివ్, జెడ్ పాజిటివ్ నెగిటివ్. సో పాజిటివ్ వైపు మూవ్ అవ్వాలి బెడ్ అంటే పాజిటివ్ నొక్కితే ఎక్స్, పాజిటివ్ నొక్కితే ఎక్స్ పాజిటివ్ వైపు మూవ్ అవుతుంది. అలాగే వై కూడా అలాగే జెడ్ కూడా అలాగే ఉంటుంది. నెక్స్ట్ మిషన్కి సంబంధించి ఇంకొన్ని కంట్రోలర్స్. సో ఏంటంటే లైట్ ఆన్ చేయడానికి, ఆఫ్ చేయడానికి, కూలెంట్ ఆన్ అండ్ ఆఫ్, అలాగే స్పిన్డిల్ ఆన్ అండ్ ఆఫ్, క్లాక్ వైజ్, కౌంటర్ క్లాక్ వైజ్, అలాగే దానికి లెఫ్ట్ సైడ్ మూవ్ అవ్వాలా, రైట్ సైడ్ మూవ్, అలాంటి కీస్ అన్నీ కూడా దీంట్లో ఉంటుంది. అండ్ అలాగే ఇక్కడ ఉండేది ఏంటంటే ఓవర్ రైడ్. సో మనం ఇచ్చే ర్యాపిడ్ ఓవర్ రైడ్ అంటే మనం ఇచ్చే స్పీడ్ అండ్ ఫీడ్ని ఓవర్ రైడ్ చేసుకోవచ్చు. అంటే మన ఇక్కడ మాన్యువల్గా కొంచెం పర్సంటేజ్ పరంగా పెంచుకోవచ్చు. అండ్ అలాగే ఫీడ్ రేట్ కూడా, సో ఫీడ్ రేట్ కూడా చేంజెస్ చేసుకోవచ్చు. అండ్ స్పిన్డిల్ స్పీడ్. సో ఇది ఓవరాల్గా CNC కంట్రోల్ ప్యానెల్లో ఇలా ఉంటుంది. అండ్ ఇంకా ఎక్స్ట్రా అసలు కీస్ ఏమేమి ఉంటాయి అంటే A to Z కీస్ ఉంటాయి, నెంబర్ కీస్ ఉంటాయి, EOB బటన్. సో ఎండ్ ఆఫ్ ది బ్లాక్ అనేది EOB అంటారు అనమాట. సో ఇక్కడ ఉంటుంది. సో జనరల్గా EOB అంటే ఇలా ఉంటుంది. సో మనం అప్పర్ స్టాప్ ఇస్తాం చూసారు, అలా ఉంటుంది. నెక్స్ట్ క్యాన్ కీ అంటే ఇది వచ్చేసి క్యాన్ సైకిల్స్ గురించి. డిలేట్, ఇన్సర్ట్, ఆల్టర్నేటివ్, షిఫ్ట్, ఇన్పుట్, కర్సర్ డౌన్ అండ్ అప్వర్డ్, పేజ్ అప్వర్డ్ అండ్ డౌన్, రీసెట్ కి, మెసేజ్ కి. సో మెసేజ్ అంటే ఇక్కడ మెసేజ్ అని ఉంటుంది, లేదంటే కొన్నిట్లో అలారం కూడా ఉంటుంది. అండ్ ఇక్కడ వచ్చేసి ఫంక్షన్ కీస్. సో కంట్రోల్ ఆన్ అండ్ ఆఫ్, ఎమర్జెన్సీ స్టాప్, ప్రోగ్రామ్, పొజిషన్, ఆఫ్సెట్, సిస్టమ్, ఆక్సిలరీ గ్రాఫిక్స్, ఆప్షనల్ స్టాప్, యాక్సిస్ లాక్, మిషన్ లాక్, ఆక్సిలరీ లాక్, స్పిన్డిల్ ఆన్ అండ్ ఆఫ్, స్పిన్డిల్ యాక్సిలరేట్ ఇంక్రిమెంట్ అండ్ డిక్రిమెంట్, ఫీడ్ ఆన్ అండ్ ఆఫ్, టూల్ క్లాంప్, ఫీడ్ ఓవర్ రైట్, అలాగే సైకిల్ స్టార్ట్ అండ్ స్టాప్. సో ఇవి ఓవరాల్గా ఉన్న కీస్. నెక్స్ట్ దీంట్లో వచ్చేసి ఏంటంటే మోడ్స్ ఆఫ్ ఆపరేషన్స్. సో దీంట్లో అసలు ఎన్ని మోడ్స్ ఉంటాయి ఏంటి. సో జీరో మోడ్, జాగ్ మోడ్, హ్యాండ్ వీల్ ఆర్ MPG, మెమొరీ, ఆటో ఆర్ ఫుల్ రన్, MDI, ఎడిట్ మోడ్ అండ్ సిమ్యులేషన్ మోడ్. సో దీనికి ఇంకొంచెం డీటెయిల్గా వెళ్తే, సో ఇదంతా కూడా ఒక సీక్వెన్స్ ఆఫ్ ఆపరేషన్లో ఉంటుంది అనమాట. 1 by 1 అనేది ఫాలో అవుతూ మిషన్ ఆపరేటింగ్ అనేది చేస్తూ ఉంటుంది. సో ఫస్ట్ జీరో మోడ్ అంటే ఏంటంటే, సో అంతకుముందు సపోజ్ నేను మిషన్ అనేది కొత్తగా ఆన్ చేశాను. సో మిషన్కి ప్రీవియస్గా చేసిన ప్రోగ్రామ్ కానీ ఏదైనా ఉంటుంది కదా, సో అవన్నీ అరైజ్ అయిపోయి నాకు ఫ్రెష్గా జీరో దగ్గర రావాలి. అంటే ఇక్కడ జీరో అంటే ఏంటంటే మిషన్ కోఆర్డినేట్స్. సో మిషన్కి ఒక సెంటర్ పాయింట్ ఉంటుంది కదా, సో ఆ సెంటర్ పాయింట్కి వచ్చేస్తే అది జీరో మోడ్. సో ఒకవేళ నేను ఇక్కడ WCS అంటే ఆ WCSకి సెంటర్ పాయింట్ కింద తీసుకుంటుంది. సో ఆ ఏరియాకి వచ్చేసి అది జీరో ఆర్ రిఫరెన్స్ మోడ్. నెక్స్ట్ వచ్చేసి జాగ్ మోడ్ ఉంటుంది. సో జాగ్ మోడ్ ఏంటంటే, నా బెడ్ ఇలా ఉంది అనుకుందాం. సో ఈ బెడ్ అనేది ఇట్ సైడ్ అంటే నాకు స్పీడ్గా మూవ్ అయిపోవాలి. సో మూవ్ అవ్వాలి ఎక్స్లోని, సో పాజిటివ్ సైడ్ లేదంటే నెగిటివ్ సైడ్. సో జాగ్ మోడ్ అనేది ఫిక్స్ చేసుకుంటే, సో ఫిక్స్ చేసుకున్న తర్వాత మనకి డైరెక్ట్ మూవ్ చేసుకోవడానికి ఉంటుంది. సో జాగ్ ఇలాగ ఉంటుంది సింబల్ అనేది. సో ఇదిగోండి, ఇది జాగ్. సో స్పీడ్గా మూవ్ అవుతుంది. సో మనం ఒకసారి ప్రెస్ చేసి ఏ సైడ్ వెళ్ళాలని ప్రెస్ చేస్తే డైరెక్ట్ మూవ్ అవుతుంది. నెక్స్ట్ హ్యాండ్ వీల్ ఆర్ MPG. సో వీటికి ఒక రిమోట్ లాంటిది కూడా ఒకటి వస్తుంది అనమాట, అంటే వైర్తో ఉన్న రిమోట్. సో ఎందుకంటే మిషన్ లోపలికి వెళ్ళి మనం డైలింగ్ చేసేటప్పుడు, సో ఇక్కడ డైలింగ్ అంటే ఏంటంటే మన వర్క్ ఆఫ్ సెట్. సో ప్రీవియస్ వీడియోలో ఉంటుంది వర్క్ ఆఫ్ సెట్ అసలు ఎలా తీసుకోవాలి ఏంటి అనేది. సో అక్కడ డైలింగ్ చేసినప్పుడు మనకి ఈజీగా ఉండాలి. సో అక్కడికి వెళ్ళి చెక్ చేసుకుంటూ మళ్ళీ పక్కనున్న కంట్రోల్ ప్యానల్ వరకు అంటే రాలేం కాబట్టి ఒక చిన్న రిమోట్ లా ఉంటుంది. సో ఆ రిమోట్ మోడ్లోకి పెడితే ఇక్కడ MPG అనేది ఉంది కదా, సో ఇదిగోండి ఇక్కడ ఉన్నది. సో ఇది పెడితే ఏంటంటే ఆ కంట్రోల్ ప్యానల్లో ఉన్న మొత్తం కంట్రోల్ ఆ రిమోట్లోకి వచ్చేస్తుంది అనమాట.
సో ఆ రిమోట్లో మనం మూవ్ చేసింది మిషన్ మీద అప్లై అవుతూ ఉంటుంది. సో రిమోట్లో కూడా పెద్ద ఆప్షన్స్ ఏముండవు, XYZ ఉంటుంది, మోడ్ కంట్రోలర్, అలాగే స్పీడ్ ఫీడ్ కంట్రోల్ చేసుకోవడానికి ఉంటుంది అనమాట. సో అదే ఉంటుంది. అండ్ నెక్స్ట్ MDI. సో MDI అంటే ఏంటంటే మాన్యువల్ డేటా ఇన్పుట్, మనం ఇచ్చే డేటా అనేది దాంట్లో ఇన్పుట్ ఇవ్వడానికి ఉంటుంది. సో కొత్తగా ఎడిట్ చేసి రన్ చేయడానికి. నెక్స్ట్ ఎడిట్ మోడ్. సో దీంట్లోనే మనం ప్రోగ్రామ్ అంతా ఇచ్చి దాన్ని రన్ చేస్తాం. నెక్స్ట్ వచ్చేసి సిమ్యులేషన్. సో సిమ్యులేషన్లో వచ్చేసి మనం ఏదైతే ప్రోగ్రామ్ అది ఇస్తున్నామో అది ముందుగానే అంటే విర్చువల్ గ్రాఫిక్స్లోని మనకి కనిపిస్తుంది కంట్రోల్ ప్యానల్. అండ్ ఇక్కడ ఉన్న మెమొరీ ఆటో ఫుల్ రన్ ఏంటంటే మన ప్రోగ్రామ్ ఇచ్చింది ఆటోమేటిక్గా అది రన్ అవుతుంది అనమాట అది. సో ఇక్కడ దీన్ని చూసుకుంటే ఈ ఏరియా వరకు కూడా మిషన్ని అంటే మన వర్క్ ఆఫ్ సెట్ తీసుకోవడానికి యూజ్ అవుతుంది. సో ఫస్ట్ మొత్తం జీరో చేసుకున్న తర్వాత దాన్ని జాగ్లో పెట్టుకుని మనం మూవ్ చేసుకోవడానికి ఇక్కడ వరకు యూజ్ అవుతుంది. అయిన తర్వాత మన ప్రోగ్రామ్ ఇచ్చేది ఆటోమేటిక్గా అంటే యూఎస్బీలో ఇస్తే యూఎస్బీ కానీ లేకపోతే డిఎన్సీలో ఇచ్చినా లేదంటే మాన్యువల్గా అంటే డిఎన్సీలో ఇవ్వడానికి ఇది యూజ్ అవుతుంది. మాన్యువల్గా ఇచ్చి ఎడిట్ చేసుకుని లైన్ బై లైన్ రావడానికి మాన్యువల్ డేటా ఇన్పుట్, కంప్లీట్ ప్రోగ్రామ్ ఇవ్వడానికి, ఇచ్చిందని చూసుకోవడానికి ఇది. సో అసలు ఇది 1 by 1 ఎలా ఇస్తాము ఏంటి సిస్టంలో అనేది చూద్దాం. సో రిఫరెన్స్ మోడ్. సో ఇక్కడ పర్పస్ అనమాట. సో దేనికి మొత్తాన్ని రిఫ్రెష్ చేయడానికి, XYZ మొత్తం ఆటోమేటిక్గా రిఫ్రెష్ చేయడానికి. సో దీని ప్రాసెస్. సో ఏంటంటే రిఫరెన్స్ మోడ్ అనేది సెలెక్ట్ చేసుకున్న తర్వాత ఆ ఫీడ్లో అంటే ఫీడ్ నాబ్ అనేది కొంచెం ఇస్తే అప్పుడు XYZలో మన ఇటు సైడ్ ఇస్తే అటు సైడ్ మూవ్ అయిపోతుంది. సో దానివల్ల ఇంపాక్ట్ ఏదేంటి మనకి అక్కడ డిస్ప్లేలో కనిపిస్తుంది అనమాట, ఇటువైపు మూవ్ అవుతుంది ఏంటి అనేది కనిపిస్తుంది. అది రిఫరెన్స్ మోడ్. నెక్స్ట్ వచ్చేసి జాగ్ మోడ్ అనమాట. సో జాగ్ మోడ్లో ఏంటంటే మనం XYZ ఎటువైపు అయితే రిఫ్రెష్ చేయాలనుకుంటున్నామో అది మాన్యువల్గా, ఇందాకది ఆటోమేటిక్, ఇది మాన్యువల్. సో ఇక్కడ ఏంటంటే జాగ్ మోడ్ అని ప్రెస్ చేసిన తర్వాత ఫీడ్ నాబ్ తీసుకుని XYZ ఏదో ఒక డైరెక్షన్ తీసుకున్న తర్వాత ప్లస్ ఆర్ మైనస్ ఇచ్చుకుంటే అది మూవ్ అవుతూ ఉంటుంది. నెక్స్ట్ MPG. సో మొత్తం కంట్రోల్ అంటే ఇదిగోండి రిమోట్ ఇలా ఉంటుంది, దీంట్లోకి వస్తుంది. సో X సెలెక్ట్ చేస్తే X, Y అయితే Y, Z అయితే Z తీసుకున్న తర్వాత మనకి ఫీడ్ మొత్తం కంట్రోలర్లో ఉంటుంది. ఇది బటన్ అన్నమాట. సో దీన్ని రోల్ చేసే కొద్దీ అది మూవ్ అవుతూ ఉంటుంది. నెక్స్ట్ మాన్యువల్ డేటా ఇన్పుట్. సో మాన్యువల్ డేటా ఇన్పుట్ ఇలా ఉంటుంది. సో మన ప్రోగ్రామ్ ఇస్తాము. సో ఇచ్చిన దాన్ని మాన్యువల్గా రన్ చేసి ఇండివిజువల్ ఒక్కొక్క కమాండ్ రన్ అవటానికి. సో MDI మోడ్ సెలెక్ట్ చేసిన తర్వాత స్పిన్డిల్ అనేది సర్టెన్ RPM ఇస్తున్నాం. సో S600 RPM ఇచ్చిన తర్వాత సో ఇక్కడ ప్రోగ్రామ్ బటన్ నొక్కి సో అక్కడ డిస్ప్లేలో మన ఇచ్చిన ప్రోగ్రామ్ 1 by 1 కీ అనేది తీసుకుంటుంది. సో స్పిన్డిల్ స్టార్ట్ బటన్ నొక్కిన తర్వాత సైకిల్ స్టార్ట్ అనేది నొక్కితే అప్పుడు స్టార్ట్ అవుతుంది అనమాట. సో ఇదిగోండి. సో మనం మాన్యువల్గా డేటా ఇచ్చి ఇక్కడ చేంజెస్ చేయడానికి అది యూజ్ అవుతుంది ఇది. నెక్స్ట్ ఎడిట్ మోడ్. సో ఎడిట్ మోడ్ దేనికి అంటే మనకు కొత్త ప్రోగ్రామ్ ఏదైనా సరే ఇవ్వడానికి అది యూజ్ అవుతుంది. అలాగే పాతది ఏమైనా ఉంటే దాన్ని మోడిఫై చేయడానికి, ఇంకా ఆల్టర్నేట్ కరెక్షన్ చేయడానికి, డిలీట్ చేయడానికి దానికి కూడా యూజ్ అవుతుంది అనమాట. సో దీంట్లో ఎలా ఉంటుందంటే ఒకసారి మన డేటా ఇచ్చిన తర్వాత వేరే కోడ్ ఇచ్చేంత అంటే దాన్ని రిమూవ్ చేసే కోడ్ ఇచ్చేంత వరకు కూడా CNCలో సేవ్ అయిపోయే ఉంటుంది కంప్లీట్గా. సో అసలు ఇది ఎలా చేయాలంటే ప్రోగ్రామ్ బటన్ నొక్కిన తర్వాత అక్కడ ఉన్న స్క్రీన్ని మనం అబ్జర్వ్ చేసుకుంటూ సో దాంట్లో ఉన్న ప్రోగ్రామ్ నెంబర్ బట్టి అది స్టార్ట్ అవుతుంది. సో దీంట్లో ఏదైనా కోడ్ ఇచ్చిన తర్వాత EOB అనేది పక్కా ఇవ్వాలి. సో ఎండ్ ఆఫ్ ది బ్లాక్ అనేది ఇవ్వాలి. ఇచ్చిన తర్వాత ఇన్సర్ట్ బటన్లో మనం ఇచ్చే ప్రోగ్రామ్ డేటా బట్టి రన్ అవుతూ ఉంటుంది. నెక్స్ట్ ఆటో మోడ్. సో ఆటో మోడ్ ఏంటంటే ఒకసారి ఆటో మోడ్లో ఇచ్చిన తర్వాత దాంట్లో ఉన్న ప్రోగ్రామ్ అంటే ప్రోగ్రామ్ సెలెక్ట్ చేసుకుని ఆటో ఇస్తే ఇంకా ఆటోమేటిక్గా ఆ ప్రోగ్రామ్ నుంచి డైరెక్ట్ జనరేట్ అవుతూ ఉంటుంది. నెక్స్ట్ గ్రాఫిక్స్ ఆర్ సిమ్యులేషన్. సో ఇక్కడ ఎలా అయితే రన్ అవుతుందో అదంతా కూడా ఇక్కడ సిమ్యులేషన్లో కనిపిస్తూ ఉంటుంది. సో ఈ ప్రోగ్రామ్ రన్ అవుతూ ఉంటుందో ఒక పక్కన సిమ్యులేషన్ బటన్ ఓపెన్ చేస్తే ఆ బటన్లో మనకి ఇక్కడ విజువల్గా కనిపిస్తూ ఉంటుంది ఎలా రన్ అవుతుంది ఏంటి అనేది. సో ఆపరేటింగ్ అలాగే CNC కంట్రోల్ ప్యానెల్ గురించి ఇది ఫ్రెండ్స్.